অনরা ইয়ান খেয়াল রাখিবান, খেয়াল রাখিত ফাইল্লে জীবন উন্নতি অইবো। তো এহন এই সম্মুখ ব্যায়াম চাইর প্রকার। তো এই চাইর প্রকারত্তুন এক্কান অইলদে ফথম এক্কান যিয়ান হইর, ইয়ানগান অইলদে যেই ফাপ আঁরা আগে বুঝি অক, ন বুঝি অক, গইজ্জি, এই ফাপ্পুন ক্ষয় গরিবাল্লাই চেষ্টা গরিবেন। এই ফাপ্পুন কি গরিবাল্লাই চেষ্টা গরিবেন? ক্ষয় গরিবাল্লাই চেষ্টা গরিবেন এক্কান। তারপর দ্বিতীয় নম্বর, যেই ফাপ আগে হনোদিন ন গরি জীবনর মধ্যে, এই ফাপ ইউন যাতে জীবনর মধ্যে আর হনোদিন ন আইয়ে, এদিকে সতর্ক থাইবেন দের। এদিকে কি থাইবেন দে না? সতর্ক থাইবেন দের। যেমন, আঁই এদিনে এই হতা ইয়ান এক জাগাত হইনি, বেশি দিন নর, এই কঠিন চিবর মাসত দেরি, ওই কঠিন চিবর দানত যাইবার উপলক্ষে গরিনে আরেক্কান জাগাত যাইয়ুম দেরি, এক্কান বিহারর মধ্যে বিশ্রাম গরির, এডে বউত উপাসক উপাসিকা আইস্যিনি, ইতারারে হইদ্দি। তো আঁই হইদ্দি, এডে কুইচ্চা মাছ চলে না, কুইচ্চা মাছ? হদে এক্কেরে। আঁই হইদ্দি ইয়া, ওই, ইয়া দিনে কি দিনে, ডেরগুলো ফাতা বানলার ন না? এক্কেরে লম্বা গরি লটকাই, হদে ভান্তে আগে গইজ্জি ন বুঝি নে হদে, বুড়ো বুড়ি হদিক্কেন আছে দেরি, ইতারা হদে আগে গইজ্জি হদে, এহন আর ন গরি হদে, অবুক হদে, বউত ফাপ গরি ফেলাই। তো আঁই হইদ্দি গরম ফানিত হনদে হসব ছাড়ি দিয়ুন ন গরম ফানিত? হদে অয় ভান্তে হদে আগে ন বুঝি নে গইজ্জি, এহন হদে আর জীবনর তরে ন গইজ্জুম হদে। এই চন, আগে ন বুঝি গইজ্জি দে, এহন বুইজ্জি দে, হদে আর ন গইজ্জুম, আর কি হনা ন গইজ্জুম। তো এহন অনারও এই ধরনর আরো বউত ফাপ আছে দে, জীবনে হনোদিন ন গরন দে এরকম বউত ফাপ ন আছে না? এই ফাপ ইউন যাতে গরন ন ফরে, এদিকে সতর্ক থাইবেন দে, এদিকে কি থাইবেন দে? সতর্ক থাকিবেন দে। কেন? বউত ফাপ এরকম ন গরন দে বাকি আছে না নাই? আছে তো নয় না? এই ফাপ ইউন যাতে গরন ন ফরে, ইউন সতর্ক থাইবেন দের, ইয়ান এক্কান দুইয়ান গেল। তারপর অইলদে 3 নম্বরত, 3 নম্বর অইলদে যে পুণ্য আগে গইজ্জুন, এই পুণ্য ইউন আরো গরিবাল্লাই চেষ্টা গরিবেন। তইলে 3 নম্বর গেল। 4 নম্বরত অইলদে যে পুণ্য জীবনর মধ্যে আগে হনোদিন ন গরন, ইউন গুনো গরিবাল্লাই চেষ্টা গরিবেন। তো জীবনর মধ্যে বউত পুণ্য ন গরন দে এরকম বউত বাকি আছে না নাই? হ্যাঁ, বউত কিয়া জীবনর মধ্যে হয়তো দেহা যাদ্দে হনোদিন অষ্টপরিষ্কার দান ন গরে, হনোদিন কঠিন চিবর দান ন গরে। হদে ভান্তে ইউন গইজ্জি। আঁই দেশনা দিন্নি এক জাগার মধ্যে, হদে ভান্তে ইউন গইজ্জি তো। আঁই হইদ্দি আঁই কি বুঝাইতাম চাইর আগে বুঝি চঅ না, তারপরে না। তো আঁই হইদ্দি বেক পুণ্য গরি ফেলাই না, হদে বউত পুণ্য গইজ্জি। আঁই হইদ্দি বিশাখার দিক্কেন পূর্বারাম বিহার তুলি দিয়ো না হনোদিন একা গরি নে? আঁই হইদ্দি ইয়া ওই অনাথপিণ্ডিক শ্রেষ্ঠীর দিক্কেন জেতবন বিহার তুলি দিয়ো না, এত্তর এক্কান বিহার জীবনে হনোদিন? হদে ভান্তে এদ্দুর তো পুণ্য ন গরি। তো আঁই হইদ্দি কি বুঝাইতাম চাইর আগে বুঝো না, তারপরে না হতা হইবে। হতা এক্কেরে বেক্কুন গরি ফেলাইয়ে হয় ফথম অবস্থায়। তো যেত্তে কিনি ইন ব্যাখ্যা গরি হই, হদে ও তইলে তো ভান্তে আঁরার জীবনত বউত পুণ্য বাকি আছে। তো পুণ্য গরা শেষ অইবো দে হঁত্তে, যেত্তে অরহত অই যাইবো গই, এত্তে আর ফাপ পুণ্যের ইবা ঊর্ধ্বে যাইবো গই। ইবাত্তুন আর পুণ্যের কি নাই? দরহার নাই। তইলে পুণ্য গরা শেষ অইবো দে হঁত্তে, এক্কেবারে অরহত অইলে, এক্কেবারে কি অইলে হনা? অরহত অইলে। কিন্তু এহন আঁরাত্তুন বউত পুণ্যবান হডে দেহা যায় দে, ওই তথাকথিত পুণ্যবান দেহা যায় দে চার দোয়ানর মধ্যে। ওই চার দোয়ানত বইনে যারা কেমত যায়, ইতারারে হয় দে ইতারা ফাপ গরে তো, সাফ গরিবাল্লাই যাদ্দে। কি গরিবাল্লাই যাদ্দে হনা? সাফ গরিবাল্লাই যাদ্দে। যেন এক্কেবারে ওই চার দোয়ানত বইনে গম মারেদ্দে ইন অরহত অই গিয়ে গই। কি অই গিয়ে গই হনা? অরহত অই গিয়ে গই ফান এনগরি গম মারে। তো আসলে পুণ্য যতক্ষণ না পর্যন্ত অরহত নয়, ততক্ষণ পুণ্যের প্রয়োজন। তো বউতকে অজ্ঞানবশত, তার ভিতরে যে অজ্ঞান আছে, মূর্খতামি আছে, ইয়ান অজ্ঞানবশত অবিদ্যার কারণে বুঝিত ন ফারে, বুঝিত ন ফারনর কারণে ইবা হয় দে, আঁই তো হদে হনো ফাফত নাই, হনো কিয়ত নাই হনা, ফাফত নাই। তো ফাফর মধ্যে ন থাকে দে, কারণ ইবা তো চিত্ত, চৈতসিক, রূপ, স্কন্ধ, আয়তন, এই বিষয়ে অভিজ্ঞ নয়। তো সেই কারণে তাই পাপ কাকে বলে, পুণ্য কাকে বলে, বিস্তারিত ন জানানোর কারণে ইবা মনে গরে দে, আঁই তো হনো ফাফত নাই। তইলে ফাফত ন থাকে দে হঁত্তে, অকুশল এক্কেবারে ধ্বংস অয় দে হঁত্তে, যেত্তে এক্কেবারে নির্বাণ অই যাইবো গই, যেত্তে এক্কেবারে কি অই যাইবো গই? নির্বাণ বা অরহত অই যাইবো গই এরি। তো এই অরহত অইতে আর পুণ্যের প্রয়োজন নাই। তো অনারা এই অরহত ন অন পর্যন্ত মনে ন গরিবেন দে আর পুণ্যের প্রয়োজন নাই, ইয়ান মনত ন গরিবেন দের কেনে। তো অনারা এই সংসারর মধ্যে 11টা 6, 15। না, আঁই ন জানি তো হতক্ষণ শেষ গরন ফরিবো। তো এহন এই সংসারর মধ্যে যে আছন, চন, ইউন অইলদে ফোয়া ছা ঝি লই যে থাগন, ইউন অবইশ্য সংসার ধর্ম, ইউনও বজায় রাখন ফরিবো, পাশাপাশি ধর্মর অঙ্গেও সম্পর্ক রাখন ফরিবো। ধর্মর অঙ্গে কি রাখন ফরিবো? সম্পর্ক রাখন ফরিবো। আর যদি ধর্মর অঙ্গে সম্পর্ক ন রাখন, তইলে হঁত্তে আবুডুবু হাইবেন, ওই মরিবার অত্ত তার চিত্ত ঠিক রাখিবার কি, ঠিক রাখিত ন ফারিবেন, মানে ব্রেক ধরিত ন ফারিবেন দে, কি ধরিত ন ফারিবেন দে? ব্রেক ধরিত ন ফারিবেন। আঁই অনারারে উগ্গুয়া ধর্ম বইত্তুন আঁই উগ্গুয়া ছোড কাহিনী হইর। এক জাগার মইধ্যে উগ্গুয়া বড় ওই মইষ মারা গিয়ে, মহিষ। অনারা কি হন? মইষ হন দে না মহিষ হন দে? মইষ, হ্যাঁ, আঁরা হইদ্দে মইষ। তো এতল্লা জিজ্ঞেস গরিদ্দে রে, অনারা কি হন? তো উগ্গুয়া মইষ মারা গিয়ে, এহন মইষ যেত্তে মারা গিয়ে, ওই মইষ ইবা নদীর মইধ্যে ফেলাই দিয়ে, হডে ফেলাই দিয়ে? নদীর মইধ্যে ফেলাই দিয়ে। এহন নদীত যেত্তে ফেলাই দিয়ে, একুতি ছড়া, তো এহন যাইতে যাইতে যারগই, যাইতে যাইতে ছোড ছড়াত্তুন বড় ছড়াত, বড় ছড়াত্তুন আরো বড় ছড়াত, এইভাবে যাইতে যাইতে নিচর মিক্কা নাইমতে আছে। তো নাইমতে নাইমতে এহন ওই এক্কেবারে সমুদ্রর হাঁছে গিয়ে গই, সমুদ্রর কি? হাঁছে গিয়ে গই। এহন ইবা এতদিনর ভিতরে আস্তে আস্তে ফোঁচা ধইজ্জে, ফুঁচি ন যারগই নে, ফুঁচি যারগই। তো ফুঁচি যেত্তে যারগই এডে ওই হাউয়া বইস্যে, কি বইস্যে? গন্ধ ন ছুট্টে নে কিনি, তো হাউয়া বইনে দিয়ে ঠোঁর, ঠোঁর মাইজ্জে দে রে, ঠোঁর মাইজ্জে আর এক্কেরে ফুঁচি তো বারালি এক্কেরে বেটবেট্টে বাইরে। তো হাউয়াই মজা ফার, হাউয়াই কি ফার? মজা ফার। এই মজা ফার দে, এই মজা ইউন হাই হাই আছে। এহন ইবা কিন্তু ওই বড় মইষ ইবা ফুঁচি যারগই তো উদ্দিত্তুন হাদ্দে হাউয়াই, নিচত্তুন হাদ্দে মাছে। কি হাদ্দে? মাছে। তো মাছে হাইতে হাইতে এহন মাছে তো আস্তে আস্তে হারও টানেরও, হারও টানেরও। এ টাইনতে টাইনতে হডে যারগই? সমুদ্রর এক্কেবারে যেডে কূল কিনারা দেহা ন যায়, এরকম জাগাত লই গিয়ে গই। ওই টাইনতে টাইনতে এরি অল্প অল্প। এন্দে হাইতে হাইতে ইবাও হমি যারগই। এন উদ্দিত্তুন হাদ্দে কাকে, নিচত্তুন হাদ্দে হনে? মাছে। তো এহন কাকে চিন্তা গরেদ্দে এক্কেবারে আরামর হানা ফাই, আর হনো মিক্কা দি ন যার। ইবা ওই হাইতে মনে হইলে হায়, যেত্তে ঘুম যাইতে মনে হয়, ঘুম যায়, হায়, ঘুমায়, হায়, ঘুমায়। কিন্তু এন্দি যে কূল কিনারা ফালাইনে যারগই, এদিকে কূলর দিকে হনো কি নাই, খেয়াল নাই। তো এক সতে এমন এক্কান জাগাত লই গিয়ে গই, যেডে কূল কিনারা দেহা ন যায় দে এরকম জাগাত আর অল্প গরি বাকি আছে, আর উদ্দিত্তুন হার, নিচত্তুনও হার। তো হাইতে হাইতে অল্প গরি টুকরো এক্কান আছে, হাউয়া ইবা হনো রকম গরি এই টুকরো ইয়ানর মইধ্যে মানে থিয়াই আছে দে রি। তো মাছ উগ্গুয়া আইনে হঠাৎ গরি নিচত্তুন টপ গরি হামড়া ধরি নিচর মিক্কা টানি লই গিয়ে গই। তো লই যাইতে গিয়ে গই, এহন কাক ইবা হডে যাইবো? দিয়ে উর মিক্কা উড়াল। তো উড়াল দিনে এহন দইন মিক্কা উড়ি যার দিয়ও হনো দেহা ন যার কূল, এহন উত্তর মিক্কা চার দিয়ও কূল দেহা ন যার, ফছিম মিক্কা চার দিয়ও কূল দেহা ন যার, ফুং মিক্কা চার দিয়ও কি? কূল দেহা ন যার, হনো মিক্কা দি কূল দেহা ন যার। তো উইত্তে উইত্তে ডোঁয়া ইউন, ফাকা ইউন, অনারা ডোঁয়া হন দে না ফাকা হন দে? হ্যাঁ? ফাক, ফাক। ওই ফইরর যিউন, ফইর লাগি থাকে, ইয়া ইউন এরি, ফাকা ইউন কি অইয়ে? বেতা অই গিয়ে গই। বেতা যেত্তে অইয়ে, এক্কেবারে নোনা ফানির মইধ্যে, নোনতা ফানির মইধ্যে, নোনতা ফানি না নুনা ফানি? নুনা ফানি। তো নোনা ফানির মইধ্যে, এই নুনতা ফানির মইধ্যে ফইজ্জে আর এহন এক্কেবারে হাউয়া ইবা তো চোখে মুখে যেত্তে নোনতা ফানি ঢুক্কি, নুনা ফানি ঢুক্কি, এক্কেবারে ফটল ভাত। কি অই গিয়ে গই? মারা গিয়ে দে রি। কেন? তো এই হাউয়া ইবা যদি এই ভাসি যারগই দে এত্তে যদি এক্কিনি কূলর দিকে যদি খেয়াল রাইখতো, তইলে ইবার এই দশা অইতো ন। তইলে শেষ ফইয্যন্ত ইবা কূলর দিকে খেয়াল ন রাখে দে। ওই ফোঁচা ইউন হাইতে হাইতে এমন মুগ্ধ অই গিয়ে গই দে, আর কূল কিনারা ফালাই যারগই দে, এদিকে আর খেয়াল নাই। ইয়ো সমাজর মইধ্যে হতিক্কা মানুষ আছে দে, শুধু বউ, ফোয়া, ছা, ঝি, ইউন লই মশগুল, এক্কেরে নাচে গানে, মাছে গোছে, হাইতে হাইতে, আর এন্দি যে ধর্ম নামর কূল আছে, এই কূলর দিকে আর হনো কি ন রাখে? খেয়াল ন রাখে। এই তারার দশা, হাউয়ার দশা অইবো দে রি। এই ভব সমুদ্রর মইধ্যে আবুডুবু হাইবো দে রি। কিয়র মইধ্যে আবুডুবু হাইবো দে? ভব সমুদ্রর মইধ্যে আবুডুবু হাইবো দে রি। তাই এতল্লা বেক্কুনরে হইদ্দি, এই মিথ্যে সুখের আশায় কেন মিছে মিছে দিন গোনো, মনের মাঠে নাঙল চালাও, ধর্ম নামের ফসল ফলাও, নির্বাণের এই বীজ বুনো, বিনা চাষে হয় না ফসল, নইলে জীবন যাবে বিফল, সন্দেহ নাই কোনো, তাই তো বলি তাড়াতাড়ি নির্বাণের এই বীজ বুনো। কিসের বীজ বুনিবেন দে? নির্বাণর বীজ বপন গরিবেন দে। তো নির্বাণ ইয়ান দূরেও ন, কাছেও নয়। শ্রদ্ধেয় বনভান্তে উগ্গুয়া হতা হয়, হদে নহে দূরে নহে কাছে, খুঁজিলেই পায়, লোভ দ্বেষ মোহ তারে ঢাকিয়াছে গায়। আবরণ খুলে ফেলো, দেখিবে নির্বাণ, চিরশান্ত হবে তুমি, রহিবে অম্লান। তই বেক্কুনে সেই অম্লান অইবাল্লাই চেষ্টা গরিবেন দেরি, অম্লান অইত ফাইল্লে তইলে অবশ্যই অনারা উঅরমিক্কা উডিত ফারিবেন দেরি। তইলে অনারা বেক্কুনে জ্ঞান সইত্য লই থাইবেন, অলস অই ন থাইবেন দেরি সমাজর মইধ্যে। আর উগ্গা হতা আছে দে, যেজন অলস আর যেজন দুর্বল, শত বৎসর বাঁচি তার নাহি কোনো ফল। পুণ্য লাভে করে চেষ্টা যে অনুক্ষণ, একদিন আয়ু পেয়ে শ্রেষ্ঠ সেই জন। যিবা এই পুণ্য লাভল্লাই চেষ্টা গরে, ইতে একদিন আয়ু ফাইলেও ইতার জীবন ইয়ান শ্রেষ্ঠ। বুদ্ধ হইয়্যে হদে দুঃশীল অইনে 100 বছর বাঁচি থঅনত্তুন হদে সুশীল অইনে একদিন আয়ু ফাইলেও ইতার জীবন ইয়ান কি শ্রেষ্ঠ। তো এই শ্রেষ্ঠ জীবন লাভ গরিবাল্লাই অনারা চেষ্টা গরিবেন দেরি কেনে, বেক্কুনে এইভাবে চেষ্টা গরিবেন। আর যারা কায়বাক্য অসংযত, মাত্রাহীন ভোজনে রত, অলস উদ্যমহীন যার আচরণ, মার তাকে করে বিনাশন। যারা মাত্রাহীন ভোজনে রত, ইতারাও কিন্তু মারে তারারে বিনাশ গরি ফেলায়। তো মাত্রাহীন ভোজনে রত বলতে কি বুঝায়? এখন মাত্রাহীন ভোজনে রত বলতে ইয়ান একটু গরি ব্যাখ্যা গরি, বেক্কুনে পরিমিত আহার গরিবেন, পরিমিতত্তুন অতিরিক্ত বেশি আহার ন গরিবেন। অতিরিক্ত আহার বলতে বুঝাইয়্যে দে কিরকম, যে যেতিক্কান হায়, এতিক্কানত্তুন আরো দুই-তিন গরাস হম হাইনে, ই ফানি দি ফিল আপ গরিবেন দে। কি দি ফিল আপ গরিবেন দে? ইবা অইলদে ভোজনে মাত্রা জ্ঞান। ইবারে হয় দে কি হনা? মাত্রা জ্ঞান। না বলে ওইতার মধ্যে ফোয়াইদ্দা পায়, এমন ফেট্টিয়া খায়, উডিত ন ফারে দে এরকম গরি ন হতি কেন ন খায় না? এরকম খাইত ন ফারিবো দে, এরে না নয়? এরকম গরি খাইলে ইবা বৌদ্ধ মতে মারে তারে তাড়াতাড়ি ফায় দে, মারে তারে কি ফায় দে হনা? তাড়াতাড়ি ফায়, মানে তারে এক্কেবারে মারে গাছ চিবি ধরে দে, কি চিবি ধরে দে হনা? গাছ চিবি ধরিত ফারে দেরি। তো সে হারণে অনারা বেক্কুনে ভোজনে মাত্রা জ্ঞান রাখিবেন দেরি। ভোজনে কি জ্ঞান রাখিবেন দে? মাত্রা জ্ঞান রাখিবেন দেরি। তো বেক্কুনে জ্ঞান, এখন কটা বাইজ্জে দে? 13 অইয়্যে, 15, আর 2 মিনিট আছে কেন নয় না? 15 অইবে। তো অনারা বেক্কুনে এই এতক্ষণ পর্যন্ত যিউন হই, বেক্কুনে জ্ঞান সত্য লই থাইবেন। যিউন হইলাম, এডার মধ্যে যদি হনো ত্রুটি বিচ্যুতি থাকে, ইউন ফালাই দিনে, অনারা যিউন ভালো ইউন গ্রহণ গরিবাল্লাই চেষ্টা গরিবেন। আর যদি অনারার ধর্মপথে চলতি হনো কিয়ায় যদি অনারারে অবজ্ঞা, তুচ্ছ তাচ্ছিল্য গরে, ইতারাল্লাইও প্রার্থনা গরি দিবেন, যাহারা আমাকে কলঙ্ক দেয়, করেন ক্ষতি, সতত বিদ্রূপ বাণ আমার প্রতি, তাদের তরে জাগে মোর প্রার্থনা, অন্তরে নিরবধি, তারা যেন পায় তথাগত পথ, তারা যেন পায় বোধি, তারা যেন পায় কি? বোধি। বোধি অর্থ জ্ঞান, বোধি অর্থ কি? জ্ঞান। ইতারাও যেন জ্ঞানর সান্নিধ্যে পায়, এভাবে তারাল্লাইও প্রার্থনা গরি দিবেন। বেক্কুনর লক্ষ্য অইলদে আঁরার নির্বাণ। লক্ষ্যপথে চলতে হলে বুক ফুলিয়ে ছুটতে হবে, আপনভাবে আপন মনে, চললে শোভে প্রাণপণে, কারো দিকে তাকাস না, কারো বাধা মানিস না, ও তুই পিছন ফিরে দেখিস না। ওদের যার যা ইচ্ছে বলে বলুক, প্রশংসা বা নিন্দা করুক, শুনতে যদি দাঁড়াতে হয়, শুনিও তাহা শুনিস না, ও তুই পিছন ফিরে দেখিস না। ফিছে ফিরি ন চাইবেন দেরি কেনে? এতক্ষণ পর্যন্ত যিউন হইলাম, কিয়ারে হিত গরিও নয়, কিয়ারে অবজ্ঞা গরিও নয়, আবার কিয়ারে উচলো তুলিবাল্লাইও নয়। তবে হনো কিয়া যদি ত্রুটি বিচ্যুতি গরি থাকো, মানে আঁর দেশনার মধ্যে যদি ত্রুটি বিচ্যুতি দেখি থাকন, ওই ভালাগান গ্রহণ গরি হারাফান ত্যাগ গরিবেন দেরি। বালু ছেড়ে চিনি খায় পিপীলিকাগণ, মন্দ তেজি ভালো নেন বুদ্ধিমান যে জন। তো অনারা বেক্কুনে বুদ্ধিমান অইবাল্লাই চেষ্টা গরিবেন। তারপরেও মাঝে মাঝে ভুল বুঝে তো, মাঝে মাঝে ভুল বুঝে তো ন? উগ্গা এক বলে উজট হাইয়্যে নি, ঠেঙর মধ্যে বেশি ব্যথা ফাইয়্যে। ফাইয়েনে ডাক্তরর হাছে গিয়ে। এখন ডাক্তরে তারে উগ্গা মলম দিয়ে, মলম দিয়ে দে ইয়াল্লাই, ওই ঠেঙর মধ্যে লাগাইবাল্লাই, যিয়ত ব্যথা ফাইয়্যে, ইয়ত মধ্যে লাগাইবাল্লাই এরি। তো এখন হয় দে যিয়ত ব্যথা ফাইয়্যে, মানে যিয়ত মধ্যে উজট হাইয়্যে, ইয়ত লাগাইয়্যে। তাই যিয়ত উজট হাইয়্যে বলতে তাই বুঝি ন ফারি, ওই যিয়ত উজট হাইয়্যে মানে যে ফাত্রত উজট হাইয়্যে, এই ফাত্রর মধ্যে ডেইলি তিনবার মলম লাগায়, মলম শেষ, কিন্তু ব্যথা শেষ ন অয়। কি শেষ ন অয় এখন? ব্যথা শেষ ন অয়। তো ডাক্তর হতা বুইজ্জে নে? ন বুঝে তো না? তো বুঝাবুঝি যেত্তে ন অয়, আর রোগগানও গম ন অয়, এরকম অই যায় কিন্তু কেন না নয়? আর উগ্গা ডাক্তরর হাছে গিয়ে নে, তুঁই তো বেশি মোটা অই গিয়ে গই, ডাক্তরে হইয়্যে দে, হদে ডেইলি দুইয়ান গরি, রাতিয়ে ডেইলি দুইয়ান গরি কি হাইবাল্লাই? রুটি হাইবাল্লাই, ডেইলি দুইয়ান কি হাইবাল্লাই? ওই রাতিয়ে এরি। তো এখন ডাক্তরত্তু ফুছার গরের দে, ডাক্তর সাব, এই রুটি দুনুয়ান কি হদে ভাত হাইবার আগে হাইয়ুম, নাকি ভাত হাইবার ফরে হাইয়ুম হয়? তো এখন বুঝাবুঝি অইয়্যে না, ডাক্তরে কি হইয়্যে? ন হামাই। তো অনরা যদি আঁই এতক্ষণ দেশনা দি দিন যদি বুঝো বুঝি, কিল্লাই দেশনা দি, ইয়ান যদি বুঝো বুঝি নয়, এত্তে ওই এরকম রুগীর দিকে ন যাইবান গই। অয় না নয়? তো এরকম নয় না, আঁরা বেক্কুন নির্বাণমুখী অইয়ুম দে। হনমুখী অইয়ুম দে হঅ না? নির্বাণ। বেক্কুনে বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল গরি না, আঁরা বেক্কুনে নির্বাণর দিকে যাইয়ুম। তো বেক্কুনে একসাথে হন, হঅ, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। হন পথে এগিয়ে যাইয়ুম দে? নির্বাণ পথে এগিয়ে যাইয়ুম। ইয়ান হই না, আবার বুদ্ধরে বন্দনা, পরম পূজ্য বনভান্তেরে বন্দনা, আঁরার বড় ভান্তে, ধর্মপাল ভান্তেরে বন্দনা এবং আয়ুষ্মান ভিক্ষু সংঘ উপাসক উপাসিকা তথা বাবু জয়সেন বড়ুয়া সহ সকল প্রাণীর উদ্দেশ্যে পুণ্য দান গরি, যা বেক্কুনর নির্বাণ শান্তি লাভ অক, ইয়ান হই না, আঁর ধর্ম দেশনা ইয়ুতেই সমাপ্ত গইল্লাম।